선생님 안녕하세요. 안녕하세요. 오늘은 기도하면서 질문을 던지고 거기에 답을 얻는 방법, 신령님이 답을 주시는 경우 어떤 경우인가 거기에 대해서 한번 얘기를 해볼까 합니다. 저 같은 경우는 기도를 많이 했다 하죠. 많은 시간을 투자했고 그 투자한 시간만큼 확실한 보답을 받았어요. 그 중에 한 가지가 뭐냐면 기침입니다. 어떤 질문을 던지면 할아버지 할머니가 항상 기침을 주십니다. 이렇게. 할아버지 할머니 맞습니까? 이렇게. 또는 여 뒤에 이제 제자도 기침을 하죠. 이런 식으로 신령님이 제자가 그만큼 노력을 하고 공부를 하니까 할아버지가 주신 선물이라고 받았습니다. 그러면 매사 어떤 일이 신령님과 관련되어 있는 일을 할 때마다 또는 점사를 할 때마다 머리로는 느낌이나 말문이 들어오면 다시 제 질문을 던집니다. 할아버지 맞습니까? 제가 받은 게 맞습니까? 이 내용을 받았는데 맞습니까? 그러면 맞다라고 할 수도 있고 바로 기침으로 주십니다. 이걸 어떻게 찾았냐? 기도 속에서 앞전 영상에도 얘기했듯이 항상 물음을 던져요. 할아버지 할머니 제가 이걸 받았는 게 맞습니까? 또는 제가 본 게 이겁니다. 또는 제가 느낌을 이렇게 받았습니다. 맞습니까? 맞으면 기침. 틀리면 아무 반응 없습니다. 결국은 할아버지가 의도하신 게 맞으니까 기침을 주시고 할아버지 의도가 제자인 내한테 전달이 안 될 경우에는 아무런 반응이 없습니다. 그래서 기도할 때 하경을 봤다. 할아버지 방금 본 하경을 보았습니다. 하경이 맞습니까? 라고 질문을 던집니다. 물음을 던집니다. 그러면 맞으면 할아버지가 기침을 주시고 아니면 기침 자체를 안 주십니다. 이런 식으로. 자, 예를 들어 내가 가슴이 아파요. 기도하면서 가슴이 아파요. 자, 질문을 던집니다. 할아버지 할머니 제 가슴이 갑자기 아픈데요. 무슨 이유십니까? 기다리죠. 그러면 느낌이 저 같은 경우는 이제 문답이 되니까 말문을 두세요. 조상연가다 라고 머릿속에 들어옵니다. 그러면 할아버지 조상연가라고 들었습니다. 맞습니까? 맞다. 이렇게 말씀을 주시고 또는 기침으로 주십니다. 이렇게. 모든 부분, 내 몸에서 일어나는 모든 부분을 여쭈는 거죠. 열이 납니다. 왜 이럴까요? 가르쳐 주세요. 또는 누가 내 몸에 정말 간지럽습니다. 이유가 무엇입니까? 이런 식으로. 그러면 분명히 할아버지, 할머니는 답을 주시거든요. 그러면 그거를 내가 들을 줄 알아야 돼요. 그런 연습을 무한으로 해야 됩니다. 그러다 보면 기침도 받고 말문도 듣고 무물통신 듣고 이게 장기간 이렇게 이루어지면 말문이나 기침이나 같이 들고 좋습니다.
이게 쌓이고 쌓이면 대화가 됩니다. 사람하고 평상시 사람하고 대화가 되세요. 목을 통치라는 게 그런 겁니다. 할아버지 신령님, 할머니 신령님하고 소통, 대화하는 걸 목을 통신입니다. 조상도 목을 통신 되지 않나요? 되죠. 조상은 자기 원하는 것만 얘기합니다. 제사가 물어볼 필요도 없어요. 지금 자기 원하는 대로 얘기해요. 욕심 빨라요. 급해요. 조상 연간은요, 자기가 원하는 답을 또는 자기가 하고 싶은 대로 해요. 조절을 못해요. 사람하고 똑같아요. 성격이. 왜? 닦은 게 없으니까. 그래서 기도할 때는 어떠한 반응이 일어나면 무조건 물어야 돼요. 그래서 어떠한 신령님이 주시는 답을 들을 줄 알아야 되고, 어떠한 약속을 정해놔야 됩니다. 만약 신령님을 찾았을 때는 그 표적이든 기침이든 일괄돼야 됩니다. 들쑥날쑥하면 안 돼요. 만일에 할아버지가 기침 안 주시고 찌르거나 아프게 한다듯이 여기 간장놀이, 대부분 할아버지들이 여기에다가 표적을 제일 많이 주세요. 간장놀이. 이렇게 할아버지 제 말이 맞으면 여기에다가 또는 뭐 어느 부위를 정해서 약속을 정하는 거예요. 답을 주세요. 맞으면 맞다고 티를 내주세요라고 정하는 겁니다. 나는 기침으로 받았으니까 지금도 기침을 받는 거고, 본인들은 뭐 통증을 주세요. 맞으시면 뭐 어느 자리에 아프게 해주세요 라고 하든지, 또는 고개를 끄덕끄덕하게 해주시든지, 이렇게 미리 약속을 정하는 거예요. 근데 오늘은 약속을 정했는데 내일 되니까 그 약속이 이행이 안 되면 이거는 신령님하고 소통한 게 아니에요. 조상하고 소통한 거예요. 그럼 내일 됐는데 어제 정한 거를 오늘 또 하니까 안 돼. 그럼 새로 또 정하잖아요. 안 되니까 다른 부위에 또 해주세요. 오늘은 또 해줘. 내일 됐는데 또 안 돼. 이런 식으로 변동이 있으면 그거는 잘못 찾은 겁니다. 신령님을 찾은 게 아니에요. 소통이 됐지 않았다는 얘기입니다. 물론 뭐 이 영상 보시는 분들 중에 자기만의 할아버지 할머니하고 소통하시는 분도 있겠죠. 방법을 또는 뭐 여러 가지 형태로 있겠지만 최고 쉽게 할 수 있는 부분을 저는 그렇게 선택을 해서 기침이라든지 박살이라든지 이렇게 정했어요. 그래서 지금 10년이 지났지만 지금까지도 이루어지는 거고, 이 기침이라는 거를 한층 더 업그레이드해서 얘기하면 우리나라 사람들 내 한마디에 기침할 수 있는 사람이 엄청 많습니다. 제자 아니라도 외국인도 가능해요. 내가 그 집의 어른한테 부탁을 하면 기침도 가능합니다. 할아버지 맞습니까? 이렇게 기침이 금방 나오죠. 기침이라는 게 내 몸에서 일어나는 가장 기본이에요. 닭살도 기본. 기침 또는 눈물 기본이잖아요. 근데 어느 약속을 딱 정해놓고 하면 제일 쉬운 게 기침이에요. 물론 기침이 모든 제자들한테 주는 건 아니에요. 제자가 되는 사람, 돼야 되는 사람이나
제자인 사람인 경우에만 들어갑니다. 나는 아까 전 국민이 다 된다 했잖아. 이거는 뒤에 계신 신령님, 칠성의 신령님하고 소통이 되다 보니까 이런 능력을 보답을 받은 거예요. 그래서 뭐 이씨, 최씨, 박씨, 김씨, 서씨 이 자손들이 나한테 상담이 오면 이런 식으로 확인을 시켜줍니다. 기침으로서. 그래서 지금 애동 제자인 영상 보시는 분들은 요거를 한번 해보시라고. 내가 제일 많이 했는 질문이 이거예요. 신령님 할아버지가 기침을 주신 게 맞습니까? 밥 먹듯이 했어요. 진짜. 정확하게 알고 싶고, 정확하게 해보려고. 한 개라도. 여러 가지 있는 걸 다 빼고요. 제일 쉽고, 제일 간편하고, 그렇기 때문에 가장 질문을 많이 했습니다. 오늘 이 영상 보신 분들 중에도 한번 해보시길 바랍니다. 여러 질문하지 마시고, 한 개 질문하시고, 답 듣고, 또 다른 질문하고, 이렇게 하세요. 10개 질문하고 답을 하지 마시고, 한 개씩. 시간이 걸려도. 이렇게 하면, 이 방법으로 한다면 본인들이 정답을 찾기가 아주 간편할 겁니다. 기침이 안 나오는데요 라고 하시는 분들은 제자 안 가도 되는 사람 또는 조상 연가가 남아있는 경우 또는 욕심이 많은 사람, 인간 생각이 너무 강하면 기침도 잘 안 나옵니다. 무당이 돼야 되는 사람이지만서도 내 생각이 강한 사람들은 기침이 쉽게 안 나와요. 그래서 내가 그런 분들은 공부시킬 때 멀티를 시킵니다. 집중을 시켜요. 운전하면서 마음속으로 여쭈고 기침을 받아내는 연습을 해라. 멀티 시켜요. 그럼 기침이 나오는 사람이 있습니다. 이런 식으로 생각이 너무 강한 사람들, 자기 주장이 너무 강한 사람들은 쉽게 기침을 못 받습니다. 그래서 그런 분들은 하다 안 되면 닭살로 주십시오라고 바꿉니다. 닭살을 받아요. 이런 식으로 신령님하고 소통을 하면서 애들 가르치고 점을 보고 이렇게 하다 보니까 전 국민 중에 50명 중에 예를 들었을 때 50명 중에 50명이 다 기침을 할 수도 있고 또는 목을 간질간질하게 만들 수도 있고 그 예를 다 들어주면 되니까 대부분 다 이루어져요. 기침이. 한번 영상 보시는 분들도 한번 시험해 보시길 바랍니다. 오늘 영상 여기까지 하겠습니다. 감사합니다. 오늘 좋은 말씀 감사합니다.